안녕하세요. 아침마다 콧물이 폭발하고 연속 재채기로 하루를 시작하시나요? 비염은 삶의 질을 떨어뜨리는 만성 질환입니다. 오늘 피부 건강에서 비염을 예방하고 증상을 완화하는 5가지 꿀팁을 알려드릴게요. 비염은 코 점막이 특정 물질 알레르겐에 과민하게 반응하여 콧물, 재채기, 코막힘을 일으키는 질환입니다. 원인을 피하고 코 점막을 튼튼하게 하는 것이 관리의 핵심입니다. 첫 번째 꿀팁, 코를 세척하세요. 가장 효과적인 관리법은 코 세척입니다. 생리식염수를 이용해 코 속을 부드럽게 세척하면 코 점막에 붙어있는 알레르기 유발 물질과 분비물을 효과적으로 제거할 수 있습니다. 두 번째는 실내 습도 및 온도를 유지해주세요. 건조하고 찬 공기는 비염을 악화시킵니다. 가습기로 실내 습도를 50% 내외로 유지하고 진먼지 진드기 제거를 위해 침구류를 자주 세탁하고 햇볕에 말려주세요. 세 번째는 체온 유지 및 보온입니다. 코 점막은 온도 변화에 민감합니다. 찬 음료는 피하고 외출 시 마스크나 스카프 등으로 코와 목을 따뜻하게 감싸 차가운 공기로부터 점막을 보호해주세요. 네 번째는 알레르겐 접촉 피하기입니다. 꽃가루가 많은 날은 외출을 자제하고 외출 시에는 마스크를 착용하세요. 반려동물의 털이나 카펫 등도 알레르기를 유발할 수 있으니 꼼꼼한 청소와 관리가 필수입니다. 마지막은 면역력을 강화하세요. 비염은 결국 면역 체계의 문제입니다. 규칙적인 운동과 충분한 수면으로 면역력을 높여야 합니다. 특히 면역력과 관련 깊은 비타민 D와 유산균을 챙겨 먹는 것도 큰 도움이 됩니다. 오늘 알려드린 5가지 꿀팁으로 지긋지긋한 비염을 이겨내시고 더 유익한 건강 정보는 키브 건강 채널을 구독하고 알림 설정으로 만나보세요.